నువ్వు ఫేక్ కదా, నువ్వు ఫేక్ కదా, నువ్వు ఫేక్ కదా. నో ఇట్స్ ఫేక్. ఫేక్ పెట్టడం తప్పు కదమ్మా, ఫేక్ ని ఫేక్ లా పెట్టడం తప్పు. ఈజీగా ఉన్నప్పుడు ఫోన్ చేస్తది, రింగులని బొంగులని అది బాగుందా ఇది బాగుందా, నలుపు తెలుపు ఎరుపు ఆడసోది మామా. షల్ వి డేట్? డేటింగ్ అంటే వయసులో ఉన్నా కావాలిగా. నాకు వివేక్ నచ్చాడే. పెళ్లికి ముందు బాయ్ ఫ్రెండ్ రూమ్కి వెళ్ళడం తప్పు కదా. నీకు ఫీలింగ్స్ ఉంటాయి, నాకు ఫీలింగ్స్ ఉంటాయి. నువ్వు కంట్రోల్ చేసుకుంటున్నావు, నేను ఎంజాయ్ చేస్తున్నాను అంతే. నీకు నచ్చిన నిన్నును, నాకు నచ్చిన నిన్నును, నిన్ను చూసిన కన్నును, నీ చూపే తడిమే వెన్నును. అమీర్పేటలో బ్యాచిలర్స్ మెమెలే, అమీర్పేటలో బిజీ లైఫ్ మాడేలే, అమీర్పేటలో ఈ ఫ్రీడమ్ లైఫ్ ఇక మరలా రాదులే. ముందు సుతే పొట్ట, నెత్తి పైన బట్ట, కంటి సూపు ఫట్ట, పిల్లనివ్వట్లేదు ఎట్ట. సాఫ్ట్వేర్ లైఫ్ అంటే పరమ రొటీన్. షల్ వి డేట్? డేటింగ్ అంటే వయసులో ఉన్నా కావాలిగా. నాకు వివేక్ నచ్చాడే. నీకు నచ్చిన నిన్ను